తాజా వార్తలను అందించే ప్రెస్ న్యూస్ కి స్వాగతం. మహబూబ్ నగర్ జిల్లా కొత్తగూడ మండల కేంద్రంలో అర్ధరాత్రి ఓ భర్త కిరాతకానికి ఒడగట్టాడు. మద్యం మత్తులో తన భార్యపై వివక్ష రహితంగా దాడి చేసి గాయపరిచాడు. మండల కేంద్రానికి చెందిన శివరాత్రి శైలజకు తన భర్తతో గత కొంతకాలంగా గొడవలు జరుగుతున్నట్లు తెలుస్తుంది. ఈ క్రమంలో గురువారం అర్ధరాత్రి తెల్లవారుజామున సుమారు 1 గంటల సమయంలో భర్త విపరీతంగా మద్యం సేవించి ఇంటికి వచ్చాడు. ఈ విషయమై భార్యాభర్తల మధ్య తీవ్ర స్థాయిలో వాగ్వాదం చోటు చేసుకుంది. ఆగ్రహంతో ఊగిపోయిన భర్త కర్ర సహాయంతో శైలజపై భౌతిక దాడికి దిగాడు. ఈ దాడిలో ఆమె తలకు తీవ్రమైన గాయం కావడంతో రక్తస్రావమే కుప్పకూలిపోయింది. 108 సిబ్బంది సత్వర స్పందన సమాచారం అందుకున్న వెంటనే 108 అంబులెన్స్ సంఘటనా స్థలానికి చేరుకుంది. పైలస్ గోవర్ధన్, ఈఎంటీ రాంబాబుల బాధితురాలి పరిస్థితి గమనించి తక్షణమే ఆమెకు ప్రథమ చికిత్స అందించారు. రక్తస్రావం కాకుండా కట్టుకట్టి ప్రాణాపాయం తప్పించారు.